안녕하세요, 하이트샤크입니다. 지금 시간은 6시 43분이네요. 7번째 콜 완료하고 오이도입니다. 오이도는 뭐 일부러 들어오려고 해도 들어오기 힘든 곳이라서 영상을 남기고 있습니다. 아까 동춘동에서 기사님이 저 말고 딱 한 분 있었는데 편의점 앞에서 만나서 얘기를 드렸고요. 그분도 부평콜은 32,000포 대명 잡아볼까 하는데 부평콜이 사실 저한테 먼저 맞춤 들어왔었거든요. 그러고 가려고 하니까 취소한다고 했었던 상황이었고요. 그리고 조금 더 세게 올라왔었는데 이미 목소리 상태가 좀 솔직히 마음에 안 들어가지고 안 갔습니다. 그러면서 그 기사님 만나가지고 알고리즘에 대한 얘기 좀 드렸었습니다. 왜냐면 저한테 왜 자꾸 맞춤이 들어오시죠? 그러면서 이렇게 물어보시더라고요. 그래가지고 아마 그런 내용들, 제가 이제까지 말했던 내용들 설명드리면서 제가 더 많이 가서 그럴 겁니다. 그렇게 얘기를 드렸네요. 날씨는 맑은데 새벽에 바닷가 특성상 좀 뭔가 뿌옇긴 합니다. 그래도 날씨 참 좋죠. 영상만 잠깐 찍겠습니다. 그래도 뭔가 탁 트이니까 좋긴 하네요. 그리고 오늘 밤중에 남겼던 사연에 대한 거 해답은 나름 준해답이긴 한데요. 찾았네요. T맵을 많이 타지는 못하지만 T맵을 타면 됩니다. T맵은 아직 보험 체결 이행이 아직 안 돼가지고 그전 동부화재로 계속 남아있고요. 그래서 그러다 보니까 무료 보험입니다. 사실 참 1,000원 갖고 왜 그러냐 싶지만 대리기사님들은 다 아시죠. 1,000원이 아까 설명드린 것처럼 월로 따졌을 때 20만원이 될 수도 있는 금액입니다. 그리고 요즘은 또 예전이랑 달라가지고 한 4년 전부터 시행된 건데 고용보험이랑 산재도 빠지죠. 결과적으로 엄청나게 떼입니다. 오늘도 사실 방금 전까지 7콜이라 했지 않습니까? 5콜을 카카오콜이라서 5,000원이 빠지게 생겼네요. 원래 안 나가는 돈인데 안 나가는 돈이 나가면 진짜 참 아쉽죠. 그래서 5,000원은 오늘 일을 끝내고 더 뺄 생각입니다. 만약에 카카오를 더 타면은 더 빼야죠. 6,000원을 빼야죠. 빨간 등대까지 한번 걸어가 보겠습니다. 축지법을 써가지고 빨간 등대 바로 앞에 왔습니다. 농담이고요. 끊었던 거죠. 낚시하는 배들도 많은 것 같습니다. 이왕 온 김에 올라가서도 한번 남기겠습니다. 예전 제 기억에서는 계단이 없었는데 이렇게 데크 계단을 만들었네요. 영상은 여기까지 하겠습니다, 사장님들. 오늘 2가지 버전으로 영상을 업로드 중인데 첫째로 안전운전, 2번째로도 안전운전입니다. 저처럼 보험 관련해 가지고 사고가 나면은 혜택을 보던 걸 못 보게 되면 아프니까 주의하시면 좋을 것 같습니다. 좋은 주말 되십시오, 사장님들.